ފައިސާ ވެސް މި ހަރަދު ކުރަނީ މި އެކި އެކި ދަނޑުތައް އަޅާ ނޫނީ ވެއްޖެޔާމު ޒުވާނުން ގޮސް އެމީހުންގެ މަޅީގަ ޖައްސާ މިކަންކަން ކުރާ. ނިމޭއިރު ބައްލަވައްޗޭ ހަމަ ރައީސް ޔާމީނު ކުރީގަވެސް ހިނގާފަހުރި ކުންފުނިތަކަށް ނިމުނުއިރު ހަމަ ހުރިހާ ކުންފުންޏެއް ހުރީ ދަރާފަ. އަޅުގަނޑުމެންގެ ސަރުކާރު އާއިރު އިނގޭތޯ މި ސްޓެލްކޯ އޮތީ ވަރަށް ހާލުގަ. ފެން ކުންފުނިވެސް އެހާ ހާލުގަ. އެސްޓީއޯ އެހާ ހާލުގަ. އެހެންވީމަ މިގޮތަށް އިނގޭތޯ ކުންފުނިތަކުގެ ވެހިކަލްތައް ބޭނުންކޮށް ހަރަދު މިހެން ކުރާކަމަށް ވަންޏާމު ނިމޭއިރު ކޯޗެއްތޯ ޕަބްލިކަށް އޮންނާނީ. ދެން އޮންނާނީ މި ކުންފުނިތައް ދެރުމެއް ނޫންތޯ. ކިތައް ފަހަރުތޯ މި ކުންފުނިތަކުން ފައިސާ ބޭނުންކޮށްގެން އެކި އެކި ދައުލަތް މި ވަޒީރުންގެ އެކި އެކި މި ޖަލްސާތަކާ އަދި ޒުވާނުންނަށް ކުރާ އެކި އެކި ހަރަދުތައް މި އެބުނާ މެދުއުޑުގަ ފިޔަޖަހާ ގްރޫޕަށް ކުރާ ހަރަދުތައް މި ކުރަނީ މި ކުންފުނިތަކުން ނޫންތޯ ނަގައިގެން. އެހެންވީމަ މީކީ އަޅުގަނޑުމެން އަޖައިބެއްނުވޭ ދެއްތޯ މި މުޅި މާލޭގަ އިންދާފަހުރި ރުއްގަސްތައް އުފުރާލުމުގަ ވެސް އެމްއާރްޑީސީގެ ރޯލް އޮންނަކަން އޮތްކަން އެންމެ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާ. އެތާ މުވައްޒަފުން އެތާ ތިއްބަވައިގެން އެކަންކަން ކުރެއްވި. ފުލުހުން އުފުރާލުމަށްފަހު ދެން އެމްއާރްޑީސީ ބޭފުޅުން ނޫންތޯ ވަޑައިގެންނެވީ. މާލޭގެ މަގުތައް ހަދަން ހުރި ފައިސާގެ ދެބައިކުޅަ އެއްބައި ފައިސާ ގެންދަވާފަ އެބޭފުޅުން ބިލް ނުކުރައްވާ އެތައް ދުވަހަކު ހިފޭއްޓި ސިޓީ ކައުންސިލްގެ ލިބިފަ ހުރި ފައިސާތައް ވެސް. އެހެންވީމަ މި އެމްއާރްޑީސީ މި ކުންފުންޏެއްގެ ހައިސިއްޔަތުން އެއީ އެއްގޮތަކަށްވެސް ރައްޔިތުންނަކަށް ފައިދާ ހުރި ގޮތަކަށް ކަންތައްތަކެއް ކުރުމަށްވުރެ ސަރުކާރު ދެމެހެއްޓުމަށްޓަކާ އޮތް ކުންފުންޏެއް ކަމަށް އަޅުގަނޑުމެންނަށް ބެލެވޭ. މިހާރު ނޫނީ ވެއްޖެ އެބޭފުޅުންގެ ވެހިކަލްތަކުގެ ދުވަސް ދިޔައީތޯ އަނެއްކާ؟ މިރޭގެ މުޒާހަރާއަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން މި ލިބިފަ ޚަބަރުތަކަކީ މުޒާހަރާ ރޫޅާލުމުގެ މަސައްކަތް ފުލުހުން ކޮށްފަ މިވަނީ. އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން ފެނިފަވާ މަންޒަރުތަކަކީ ދައުލަތުގެ ކުންފުނިތަކުގެ ވެހިކަލްތަކުގަ އާންމު ރައްޔިތުން އަރުވައިގެން ގެންދަމުންދާ މަންޒަރުތައް. އަޅުގަނޑުމެން ބެލުންތެރިންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދީފަ މިވަނީ އެ މަންޒަރުތައް. އަދި އަޅުގަނޑުމެންގެ rajje.mv، އަޅުގަނޑުމެންގެ ވެބްސައިޓް rajje.mv ގެ ބައެއް ޚަބަރުތައް ހަމަ ބަލާލާނަން. ހަވީރަށް ދެއްވި އިންޓަވިއުގަ ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސް މުޙައްމަދު ޝަހީބް ވިދާޅުވެފައިވާ ބަސްފުޅެއް ފާހަގަކޮށްފައި rajje.mv ގެ ގޮތުން. ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސް މުޙައްމަދު ޝަހީބް ވިދާޅުވަނީ، މިހާރު ކުރަމުންދާ މުޒާހަރާގަ ރާއްޖެ ޓީވީން ދޮގު މައުލޫމާތު ފަތުރާ ކަމަށް ފުލުހުން ބުނާތީ ކަންބޮޑުވާ ކަމަށް، އަދި ޚަބަރު ފަތުރާއިރު މައުލޫމާތު ކަށަވަރު ކުރުމަށް ފަހު އާއްމު ކުރުމަށް ރާއްޖެ ޓީވީ ޗެއާމަނަށް ތަކުރާރުކޮށް ދަންނަވަމުންދާ ކަމަށް ޝަހީބް ވިދާޅުވި. އަނިޔާވެރިކަމަށް ހިތްވަރު ލިބޭ ގޮތަށް ބްރޯޑްކާސްޓު ނުކުރުމަށް ރާއްޖެ ޓީވީއަށް މިދަނީ އަންގަމުން. ބްރޯޑްކާސްޓް ކުރުމުގެ ކޯޑް އޮފް ޕްރެކްޓިސްއާ ޚިލާފަށް އަމަލުކުރާ ފަރާތްތަކާމެދު ޤާނޫނާ ގަވާއިދުތަކުގެ ދަށުން ފިޔަވަޅު އަޅާނެ ވާހަކަ ދަންނަވަން. ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ރައީސްގެ ވާހަކަފުޅުގައިވެސް މީޑިއާތަކަށް މައުލޫމާތު ހޯދުމަށް ފުރުސަތު ދިނުމުގެ ވާހަކަ ފާހަގަކުރައްވާފައެއް ނުވޭ. އޭގެ އިތުރަށް ފާހަގަކުރައްވާފަ މިވަނީ މައުލޫމާތު ފެތުރުމުގަ އަމަލުކުރަންވީ ގޮތުގެ ވާހަކަ. ކޮބާތޯ މި ކޮމިޝަންތަކުން ވެސް މި ހާލަތަށް މި ދާ ސަބަބުތަކަކީ؟ އަޅުގަނޑު ދެންނެވީ ނޫންތޯ، މި ސްޓޭޓް މީޑިއާގެ ވާހަކަޔާ، މި ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ވާހަކަޔާ އަދި ހަމަ މިގޮތަށް ހަދާފަ ހުންނަ އެކި އެކި ބޯޑްތަކުން މި ކަންކަން ވާގޮތުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ދެންނެވީމެއް ނޫންތޯ. މިހާރު އެ ވެސް ދެން ޝަހީބް އެއްޗެއް ވިދާޅުވި. ކޯޗަކަށްތޯ ކޯޓް ކުރެއްވީ، ކޯޗެއްތޯ ބެއްލެވީ އެބޭފުޅުންނަށް؟ އެބޭފުޅުން ބައްލަވައިފިތޯ މި ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ މި ވަކި ޗެނަލްއަކުން ކޯޗެއްތޯ، ކޮން ވާހަކައެއްތޯ، ކޮން ފުރައްސާރައެއްތޯ ނުކުރަނީ؟ އަޅުގަނޑު ހަމަ އަޖައިބުވި އެންމެ ފަހުން އޮތް މަޖިލީހުގެ މެމްބަރުން، ޕީޕީއެމް މެމްބަރުން ނުކުމެވަޑައިގަންނަވާ މީހުންގެ އަބުރު ކަތިލާ ވާހަކަ ދައްކާތީވެ. އަޅުގަނޑު ހަމަ އަޖައިބުވި. އިސްލާމުންގެ ނަމުގަ ތިބެ ނުކުމެ ކަނޑައެޅިގެން ދެފުށް ދެގޮތަށް ވާހަކަ ދެއްކެވީމަ އަޅުގަނޑު ހަމަ އިނީ ކޮސްވެފަ އިނގޭތޯ. އެބޭފުޅުންނާ ވަރަށް ރަނގަޅުވެގެން އުޅުއްވި ޓީވީ ޗެނަލްތަކުން އަބުރު ކަތިލުމުގެ ގޮތުން ކުރެވެން އޮތް ހުރިހާ ކަމެއް އިންތިހާބުގެ ތެރޭގަ ކުރައްވާފަ. އަނެއް މި އެބޭފުޅުން ވެރިކަމަށް ވަޑައިގެންނެވުނީމަ، ވަޑައިގެން ހަމަ އެއްވެސް ކަމެއް ނުކުރައްވާ ސާފު ހުދުފޮތިކޮޅެއް ގޮތުގަ ދި ޓީވީ ބައްލަވައިގެން ގެންދަވަނީ. ކިތައް މީހުންގެ އަބުރުތޯ ކަތިލަމުން އެ ގެންދަނީ ދި ޓީވީ މެދުވެރިކޮށް. ހަމަ އެންމެ ރަނގަޅު ގޮތެއްގެ ގޮތުގަ ބަލާކަނިގެ. އަޅުގަނޑު ބުނާ އެއްޗެއް ނޫން މީ. އެތައް ބަޔަކު މި ވާހަކަ އެބަ ދައްކާ. އެހެންވީމަ މި ފުރަތަމައިނު މިކަހަލަ އެއްޗެއް ވިދާޅުވާއިރު މީ ކޮން ކަމަކަށް ރިއާޔަތް ކޮށްތޯ މި ވިދާޅުވަނީ؟ ފުލުހުން އެ ވިދާޅުވީ ކޮން ތަނެއް ކީއްވެގެން ކޮން ގޮތަކަށް ތިބޭފުޅުން މައުލޫމާތު ދެއްވައިގެންތޯ؟ ހަމަ މިއަދުގެ މިގަޑީގެ ތެރޭގަ ޗެނަލް 13ގަ ދައްކަމުން އެ ގެންދަނީ ކޯޗީތަކެއްތޯ؟ އިރުއިރުކޮޅާ އިނގޭތޯ ޗެނަލް 13ނުން ވެސް އަދި މިހާރު މި އަލަށް އުފެދިގެން އަންނަ ޗެނަލް ޚާއްޞަ ގޮތެއްގަ ވަރަށް ހަޑި މުޑުދާރު އަޅުގަނޑަށް ހަމަ ކުޑަކުޑަ ތަންކޮޅެއް މި ފެނުނީ. އަލަށް އުފެދިގެން މި އަންނަން އުޅޭ ޗެނަލްގެ ވެސް. މީހުންގެ އަބުރަށް އަރާގަތުމުގެ މި ވަކި ހުދޫދެއް ނެތް. އިނގޭތޯ؟ އެހެމަ މި ވަރަށް އަޖާއިބުވާ ކަހަލަ ކަންތައް މި ޝަހީބް ކުއްލިއަކަށް މި ނުކުމެވަޑައިގަންނަވާފަ މި ވިދާޅުވަނީ ރާއްޖެ ޓީވީގެ ވާހަކަ. މި ބޭފުޅުންނަށް އެއްޗެއް ވިދާޅުވަން މި ކެރެނީ ރާއްޖެ ޓީވީއާ ދިމާލަށް އެކަނި. އާއްމުންނަށް އެ ބަލައެއް ނުގަންނާނެ. އާއްމުން ބަލާ ހުރިހާ ޗެނަލްއެއް. ހުރިހާ ޗެނަލްއެއް ބެލީމަ އާއްމުންނަށް އެބަ އިނގޭ ވާހަކަ ތެދުބަހުން ދައްކަނީ ކޮންބައެއްތޯ. ކިތަންމެ ވަރަކަށް މި ބޭފުޅުން މަސައްކަތް ކުރިޔަސް އާއްމުން ބައްލަވާނީ އާއްމުންނަށް އެންމެ ބަލަން ބޭނުންވާ ޗެނަލްއަކުން. މިރޭގެ މުޒާހަރާ ރޫޅާލި ކަމުގެ ޚަބަރުތަކެއް އަޑު އިވުނު ނަމަވެސް، އަޅުމެންނަށް އަދިވެސް ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ މަގުތަކުން އާއްމު ރައްޔިތުން މަދުވެފައެއް ނުވޭ. ފުލުހުން އެހެންނަމަވެސް ދައުލަތުގެ ވެހިކަލްތަކުގަ، ފުލުހުންގެ މުއައްސަސާގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ ވެހިކަލްތަކެއްގެ ނޫން، ދައުލަތުގެ ކުންފުނިތަކުގެ ނަމުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ، ދައުލަތުގެ ކުންފުނިތަކުގެ ނަން ޖެހިފައިވާ ބައެއް ވެހިކަލްތަކުގަ އާއްމު ރައްޔިތުން އަރުވައިގެން ގެންދާ މަންޒަރު އަޅުމެންނަށް ފެނިފަ މިވަނީ. އަދިވެސް ހަމަ ތަކުރާރުކޮށް އަޅުމެން މީޑިއާގެ ކަންތައްތަކަށް މި އެޅުނު ހުރަސްތަކުގެ ވާހަކަ ދަންނަވާލާނަން. ޚާއްޞަ ގޮތެއްގަ ވަކި މީޑިއާއަކަށް އަމާޒުކޮށް އެ ވާހަކަތައް ދަންނަވާލި. އަޅުމެންގެ ޖާނަލިސްޓް ތަކުރާރުކޮށް ފާހަގަކުރަމުން ދިޔަ އޭރު ފެންނަމުން ދިޔަ މަންޒަރުތައް، ފެނުނު މަންޒަރުތައް ފެނުނު ގޮތަށް ކިޔާ ދެމުންނޭ މިދަނީ. ދެން ނޭނގޭ ކޮބައިކަމެއް ފުލުހުންނަށް ދޮގު މައުލޫމާތު ފަތުރާ ކަމަށް ފުލުހުން އެ ވިދާޅުވާ ސަބަބެއް. ސަބަބަކީ އެ ޖާނަލިސްޓް ފައިރު އޭރު ޚަބަރުތައް ގެނެސްދެމުން ދިޔައީ. ފައިރު ފާހަގަކުރި އޭރު އާއްމު ރައްޔިތުންނަށް އަނިޔާވި ވާހަކަ ގެނެސްދިން ފަދައިން، ފުލުހުންގެ ބައެއް ފަރާތްތަކަށް އެ ލިބުނު އަނިޔާގެ ވާހަކަ ވެސް ގެނެސްދިން ކަމަށް. ދެން އަޅުމެން މި އަޅުގަނޑު ޕްރެޒެންޓް ކުރަން ފެށި ފަހުން ވެސް ފައިރު އެ މައުލޫމާތުތައް ދިން އިރުގަ އާއްމުންނަށް ވީ އަނިޔާޔާ، ފުލުހުންނަށް ވީ އަނިޔާޔާ ދެބައި ވެސް ގެނެސްދީފައިވަނީ. ކޮބައިތޯ ފުލުހުން ސަބަބު ނާންގާ މި ފަހަކަށް އައިސް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ދިމާވޭ ފުލުހުންގެ ފަރާތުން ވެސް އަދި ދައުލަތުގެ އެހެން ފަރާތްތަކުން ވެސް ސަބަބު ނާންގާ ކަންކަން މަނާ ކުރުން. ހުއްދަ ކުރާ ކަންތައްތޯ މި ހުރީ؟ ދެން އަނެއް މިހާރު ހަމަ ޓަސްލާފަ އަޅުގަނޑު އަޖައިބުވެއްޖެ އިނގޭތޯ އެގޮތަށް ވިދާޅުވީމަ ޝަހީބް. ހަމަ ފުލުހުން އެ ހަމަ ނުކުމެވަޑައިގަންނަވާފަ މި ގަވާއިދެއް، މި ތިމަންނަމެން ހެދި ގަވާއިދެކޭ މީ ދެން މީގެ ފަހުން މިސާލަކަށް ސައުންޑެއް ބޭނުމެއް ނުކުރެވޭނެ. މި މާދަމާއިން ފެށިގެން ގޮސް މަގުމައްޗަކު ނުހިނގޭނެ. މި އަނެއް ދުވަހަކު ޕޭމަންޓު މައްޗަކު ނުހިނގޭނެ. ހަމަ އެގޮތަށް މީޑިއާތަކުން ވެސް މާދަމާއިން ފެށިގެން އެއްވެސް ގޮތަކަށް މި އަނެއް މުޒާހަރާއެއް ލައިވެއް ނުކުރެވޭނެ. އެއީ ފުލުހުން ހެދި ގަވާއިދެކޭ ބުނަންވީ. އެއްޒަމާނެއްގަ މީހުން ގަބޫލު ކޮށްފާނެ އިނގޭތޯ މި ވާހަކަ ދައްކަން. މިއަދަކު ރާއްޖޭގެ ރައްޔިތުންނެއް ގަބޫލެއް ނުކުރާނެ. ދެން އަނިޔާވެރި ވާން ފެށީމަ މި މަޑަކުން ވެސް ނުތިބޭނެ، އެކަމަކު ގަބޫލެއް ވެސް ނުކުރާނެ ރައްޔިތުންނެއް. ބަލަ، މިއީ ސްޓޭޓް މީޑިއާ ނޫނީ ވެއްޖެޔާމު ބްރޯޑްކާސްޓިންގެ މި ކަންތައްތައް ކުރައްވަން ތިއްބަވާ ބޭފުޅުންނަކަށް މީހުންގެ ވިސްނުމާ ފިކުރުގަ މި އޮބި އަޅައެއް ނުބޭއްވޭނެ އިނގޭތޯ. އެބަޔަކު ބޭނުން ޗެނަލްއެއް، އެބަޔަކު ހިތްހަމަޖެހޭ ޗެނަލްއެއް ބަލާނީ، އެބަޔަކަށް އެންމެ ރަނގަޅު މައުލޫމާތު ފަތުރާ ދެނީ ކޮން ޗެނަލްއެއްކަން އެނގުނީމަ އެ ޗެނަލްއެއް ބަލާނީ. އޭގަ އޮބި އަޅާ ހިފަހައްޓައިގެން މި ކުރާ ކަމަށް ވަންޏާ ދިވެހިރާއްޖޭގަ ހެދިފަ ހުރި ހުރިހާ ޗެނަލްތަކަކަށް މި ހިނގާ ހަރަކާތްތައް އެބަ ބަލަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ހުރިހާ ޗެނަލެއް ބަލާ މީހުން. އަޅުގަނޑުމެންނަށް އެނގޭތާ ތި ވިދާޅުވާ ގޮތަށް އަސްލުގަ ދޮގު މައުލޫމާތު ފަތުރަނީ ހަގީގަތުގަ ކޮންކޮން ޗެނަލްއެއްކަން. މިއަދާ ހިސާބަށް އެއިން އެއްވެސް ޗެނަލަކުން ހަގީގީ ދޮގު މައުލޫމާތު ފަތުރާ އެއްވެސް ޗެނަލަކަށް ނެތް ފިޔަވަޅު އެޅިފަކާއި. އެކަމަކު އަޅުގަނޑަށް ފެނޭ ތަކުރާރުކޮށް ރާއްޖެ ޓީވީއަށް އެ ކަން ހިނގާ ގޮތަށް، ކަން ހިނގާ ވަގުތަކު އެ ވާހަކަ ދައްކާ ކަމަށް، ރަނގަޅަށް ދައްކާ ކަމަށް ވަންޏާ އެ ބޭފުޅުންނަށް ކަމު ނުދަނީ ކަމަށް ވެދާނެ. އެކަމަކު މި ނުދައްކާ ހިތުހުރި އެއްޗެއް ޚަބަރުން ކިޔާ ޗެނަލްތައް ވެސް އެބަ ހުރި. މަދެއް ނޫން މި ރާއްޖޭގަ މިހާރު އިނގޭތޯ. ހަގީގަތް ނުދައްކާ ހިތުހުރި ގޮތަކަށް ވާހަކަ ދައްކައިގެން މީހަކު ބުނީ ބުނީ ކިޔާފަ ހަބަރު ހަދައިގެން ކިޔާ ޗެނަލްތައް ވެސް މަދެއް ނޫން. އެކަމް ހަބަރަކީ އަޅުގަނޑު ދަންނަ ގޮތުގަ ދެ ފަރާތުގެ ވާހަކަ ވެސް ގެނެވެން ޖެހޭ އެއްޗެއް ހަބަރަކީ. ރައްޔިތު މީހާ ކަނޑައަޅާނީ ކޮބައިކަން ތެދު ހަބަރަކީ، ކޮބައިކަން ދޮގު ހަބަރަކީ. އަދި ފުލުހުންގެ ވެބްސައިޓުގަ ހުރި ބައެއް ޚަބަރުތައް ވެސް އަޅުމެން ދަންނަވާލާނެ. އެގޮތުން 11:59ގަ ފުލުހުން އެންމެ ފަހުން ފުލުހުންގެ ލައިވް ބްލޮގްގަ މައުލޫމާތެއް ލިޔެފަ ވަނީ. އެގޮތުން އޭރު ލިޔެފަ މި ވަނީ، މުޒާހަރާގަ އަނިޔާ ލިބުނު ދެ ފުލުހުންނަށް ލިބުނު އަނިޔާ ސީރިއަސްވުމާ ގުޅިގެން އެ ދެ ފުލުހުން އިތުރު ފަރުވާއަށް ރާއްޖޭން ބޭރަށް ފުރުވާލުމަށް ވަނީ ހަމަޖެހިފަ. އެހެންނަމަވެސް، އެއާއެކު ލިބުނީ ކޮން ބާވަތެއްގެ އަނިޔާތަކެއް ކަމެއް ފުލުހުން ހާމަކުރައްވާފައެއް ނުވޭ. އަޅުމެން މި ޚަބަރު އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. މުޒާހަރާގަ އަނިޔާ ލިބުނު ދެ ފުލުހުންނަށް ލިބުނު އަނިޔާ ސީރިއަސްވުމާ ގުޅިގެން އެ ދެ ފުލުހުން އިތުރު ފަރުވާއަށް ރާއްޖޭން ބޭރަށް ފުރުވާލުމަށް ވަނީ ހަމަޖެހިފަ. ސީރިއަސް ކޮން ބާވަތެއްގެ އަނިޔާތަކެއް ކަމެއް ފުލުހުންގެ ވެބްސައިޓުގަ ހާމަކުރައްވާފައެއް ނުވޭ. އަޅުމެން އެ މައުލޫމާތުތައް ލިބުނު ވަރަކުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. ފުލުހުންގެ ލައިވް ބްލޮގެއް މައުލޫމާތު.